네, 저희가 준비한 요리는 한입을 덮어 닭입니다. 제목부터 마음에 들어요. 그 날개살 안에 다진 고기를 또 채워놓네요. 만두가. 샘킴입니다. 샘킴 이연복을 잡겠다. 저 모양 뭐야? 샘킴 마무리 샘킴 끝났습니다. 이 식욕을 자극하는 그런 것도 있잖아요. 하나하고 시금치하고 같이 싸서 드셔야 돼요. 발라서. 내 스타일이야. 고추를 역시 넣어서. 맞습니다. 저는 원래 음식에 들어있는 고추 진짜 안 먹거든요. 고추 드셨잖아요. 근데 너무 맛있어요. 와. 그러면 또 홍현희 씨는 아무거나 같이 먹어서 먹습니다. 이게 무슨 일이야. 이게 딱이야. 맛있어. 둘 다 너무 맛있어요, 솔직히. 진짜로? 사랑하는 셰프는 이연복이냐, 샘킴이냐? 이연복!